오늘 비가 엄청 많이 오네요. 와. 작년에 여기가 물이 엄청 많이 내려왔었는데, 이게 그래서, 수로를 만들었는데, 물이 많지 않고 저쪽에, 이쪽에 물이 많이 나. 밭에서 내려오는 물이 일로 내려가니까, 여기에 물이 별로 없어요. 산에서 내려오는 물만 이렇게 있습니다. 한번 가보자. 또랑을 가보자. 이야, 물살 세다. 이게 물이 적게 내려와, 그래도. 물이 여기로 다 내려가고. 물구경이 재밌어, 그래도. 이야, 참외가 꽃을 피는데 참외는 안 달려. 참외가 없는 것 같았대. 아까보다 물량이 많아졌어요. 내려오는 게 틀려. 비가 많이 와서. 와.